เทส เทส ขณะนี้เป็นเวลาฤกษ์งามยามดี ที่ช่องปีกไก่ออฟฟิเชียลจะลงสนามแล้วท่านที่เคารพ แฮชแท็ก เป็นไก่ต้องชน เป็นคนต้องสู้ กดไลค์ กดแชร์ กดติดตามครับท่าน มึงอย่าเก๊กมาก แก่ไตห่าแล้ว ทำเป็นเก๊ก โน่ ไอ้เพี้ยน เดี๋ยวกูจะพาไปหาไอ้เหมียน ไป วัดนั่นบอก อ๋อ สิเว้าเรื่องจริงให้เพิ่นฟังซั่นติ เว้าเรื่องจริง เว้าเรื่องจริง คืออย่างนี้ไง แล้วคุณก็บอกว่า มันคาบหยังแน่ มนต์ที่ผมสิเรียนนำอันครูบาอาจารย์นี่ครับ หลวงปู่ ท่านก็เลยบอกว่า คาบบ่ให้คนลูบหัว คาบบ่ให้บายหัว คาบบ่ให้ลอดราวตากผ้า พ่อหลอดว่า คือคาบอย่างอื่นผมคาบได้เบิด แต่คาบบ่ให้ลูบหัวนี่ เมียผมลูบหัวผมอยู่แล้ว ผมคือสิบ่ได้เรียนดอก พ่อหลอดตอบ หลุ่ย หลุ่ย เรียนมา เรียนมาก็หลุ่ยหมด ได้แต่คาถาเป่าบ่วง อันที่เว้านี่ก็คือว่า นี่ไงก็ไม่ได้ตั้งใจนะ เหงื่อคุณออกเขาก็เช็ดเหงื่อให้อย่างนี้ไง เพิ่นว่า อ๋อ อันนี้ล่ะ อันมื้อคืนตลกเขาเอาไปอัน อยู่ที่รัก ที่รัก เป็นขายออนไลน์ มื้อคืนนี่เขาเอาไปล้อเลียนอยู่นี่ บ่มีเหลี่ยมเด้ ว่าเพิ่นผมบ่มีเหลี่ยม บ่มีลาย อยู่แบบปกติธรรมดา คือไทบ้านไทเมือง แม่น แบบย้านเมีย แม่น ย้านเมียสุอย่าง โอ้ย เนี่ยคนอ่อนต่อโลกเนาะ เออ น่ารัก หลายมันมาก เฮ็ดหลายจังได๋จังกล้าเอามาให้พระให้พ่อสัก มึงดู เอ้ย เอ้ย นั่นน่ะแนวมัก เอาแก้วออกจากคิงพอดีสิอาบน้ำ โอ้ เฮ็ดอีหลีสิ อีหลี โอ้ คุณหมอ เกิดอะไรขึ้น พ่อน้อง อยากก็อยากเข้า กินก็กินบ่ได้ เมียใส่ เรื่องชีวิตเอ้ย จ่ม จ่ม สิเฮ็ดเปียง ครับ ครับ เซาจ่มหรอกครับ บัดยามอยากได้เฮานั่นนะ ขันอาสาเอาเบิดตัว โอ้ย ฮักหลาย ฮักหลาย เขารักตัวนะ โอ้ย เขารักตัวนะ ไอ้เต้า ไปล้างเกินมีผ้า โอ้ย โอเค ตามนั้น โอ้ย รักมาก รักมาก รักมากเหลือเกิน ตาย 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 กูตาย ตายได้ดิ